హాయ్ హలో ఫ్రెండ్స్, మేము ఇప్పుడు కొలతూరులోని కలర్ ఫిష్ మార్కెట్కి వెళ్తున్నాము. ఇది ఏషియాలోనే బిగ్గెస్ట్ కలర్ ఫిష్ మార్కెట్. ఇక్కడ 2 రూపీస్ కాడ నుంచి కొన్ని లక్షల కాస్ట్లీ కలిగిన చేపలు కూడా ఉంటాయి. ఇక్కడ అయితే చాలా అద్భుతంగా ఉంటుంది. మనం అక్కడికి వెళ్తున్నాం. అక్కడికి వెళ్ళి మీకు ఫిషెస్ రేట్ ఎంత, ఇలాంటి ఫిషెస్ ఉన్నాయి, దాన్ని ఫీడింగ్ ఎట్లా చేయాలి, ఏమని అన్ని తెలుసుకుందాం. ఇక ఏమాత్రం ఆలస్యం చేయకుండా వీడియో అయితే మొదలు పెట్టేద్దాం, రండి. అన్న, మీ పేరు? నా పేరు మణికన్నన్, మెరైన్ వరల్డ్ అక్వేరియం, చెన్నై. అన్న, ఇవన్నీ మెరైన్ ఫిషెసేనా? అవును, ఇవన్నీ మెరైన్ ఫిషెసే. మన షాప్లో మామూలు ఫిషెస్ ఏం దొరకవు, ఇవన్నీ మెరైన్ ఫిషెసే. అన్న, ఇప్పుడు మెరైన్ ఫిషెస్కి మామూలు ఫిషెస్కి తేడా ఏంటి? మెరైన్ ఫిష్కి నార్మల్ ఫిష్కి తేడా ఏమిటంటే, నార్మల్ ఫిష్ చిన్న బౌల్ అయినా పెట్టి పెంచేయచ్చు, కానీ ఈ సాల్ట్ వాటర్ ఫిషెస్, అదే మెరైన్ ఫిషెస్ ఏమిటంటే, పెద్ద పెద్ద ట్యాంక్లలో మాత్రమే పెంచగలుగుతాం. ఈ మెరైన్ ఫిషెస్ని పెంచాలంటే ఇంత లేదన్నా ఒక 20,000-25,000 అవుతుంది. ఎందుకంటే హెవీ మెయింటెనెన్స్ ఉంటుంది అన్నమాట. అది కావాల్సిన ఎక్విప్మెంట్ అంతా మన దగ్గర ఉన్నాయి కాబట్టి మనం మెరైన్ ఫిషెస్ దీంట్లో పెంచుతాం. టోటల్గా మన మెరైన్ ఫిషెస్, నార్మల్ ఫిషెస్ చాలా వేరు వేరు, అందుకే అవి ఇవి రెండు డిఫరెంట్ అండి. ఇప్పుడు సాల్ట్ వాటర్ ఫిష్కి మామూలు ఫిష్కి చాలా తేడా ఉంటుంది కదా? కంపల్సరీ ఉంటుంది. ఇప్పుడు అంటే ఇవన్నీ వైల్డ్ కలెక్షన్లో లేకుంటే మీరు పెంచుతారన్నా? లేదండి, ఇవన్నీ డైరెక్ట్ సీలో నుంచే మేము తీసుకుని వస్తాం. అదే ఇప్పుడు మన ఛానల్లో చూసారంటే అందరూ ఆంధ్ర కర్ణాటక నుంచి కూడా చూస్తారు. వాళ్ళందరికీ మీరు పార్సల్ అనేది పంపిస్తారా? ఎక్కడికైనా పంపిస్తాం, ఓవర్ ఇండియా అంతా పంపిస్తాం. ఎక్కడికైనా? ఓ, ఇండియా అంతా పంపిస్తారా? అవును బ్రో, జస్ట్ మీరు ఆర్డర్ చేసుకుని అడ్రస్ పంపిస్తే సాల్వ్ మాకు. ఓకే, మా ఛానల్ వ్యూవర్స్కి ఇక్కడ ఏ రకమైన ఫిషెస్ ఉన్నాయో చూపిస్తారా బ్రో? యా ష్యూర్. మరైన్ ఫిష్లో వంద స్టార్టింగ్ ప్రైస్ బ్లూ డామ్సల், బ్లూ కలర్ల இருக்கும் బ్లూ డామ్సல், அதுக்கு பேரு 75 rupees. அப்புறம் வந்து yellow belly clown, clownல இது ஒரு வகையான clown. ஒரு மீன் வந்து 150 ரூபாயில இருந்து 300 ரூபாய் வரைக்கும் நாங்க விற்போம். ஓகே, இதுதான் அந்த ஃபைண்டிங் நீமோ? ஃபைண்டிங் நீமோல வரது இது இல்ல, அது ஆரஞ்சு நீம். இது வந்து பாத்தீங்கன்னா பட்டர்ஃப்ளை வெரைட்டிஸ், yellow butterfly to yellow butterfly, lined butterfly னு சொல்வாங்க. இதெல்லாம் பட்டர்ஃப்ளை வெரைட்டிஸ். இதில் வந்து பார்த்தீங்கன்னா இந்த பிளாக் கலரில் போது பார்த்தீங்களா, இது வந்து பார்த்தீங்கன்னா எல்லோ ஃபின் மிட் நைட் ஏஞ்சல், ஏஞ்சல் வெரைட்டிஸில் இது ஒரு வெரைட்டி ஃபிஷ்ஷு. இது வந்து பார்த்தீங்கன்னா 500-750 வரைக்கும் நாங்கள் சேல்ஸ் பண்ணுவோம். அந்த இந்த க்ளோன் வந்து பார்த்தீங்கன்னா சிபிஐ க்ளோனு, பிளாக் அண்ட் ஒயிட் சிபிஐ க்ளோன் சொல்லுவாங்க. இது வந்து 100 rupees. அது எல்லோ பெல்லி க்ளோன் பார்த்தோம்ல, இது சிபிஐ க்ளோன். ஓகே ஓகே. இது அது ஃபுல்லாக பாட்டம் சைடு ஃபுல்லாக எல்லோவாக இருக்கும், இது வந்து பாடியில் வந்து ஃபுல்லாக பிளாக் அண்ட் ஒயிட் மட்டும் இருக்கும். இதுக்கு பார்த்தீங்களா ஆந்தியாஸ், ஆந்தியாஸ் ஃபிஷ்னு சொல்லுவாங்க, ஸ்கூலிங் ஃபிஷ் தான். ஆமாம், ஆந்தியாஸ் ஃபிஷ்னு சொல்லுவாங்க, ஸ்கூலிங் ஃபிஷ். பிங்க் கலரில் இருக்கும், நல்லாயிருக்கும், ஸ்கூலாக போட்டோம்னா நல்லாயிருக்கும் பார்க்குறது. எஸ் ஆந்தியாஸ். இதில் வந்து பார்த்தீங்கன்னா எல்லோ கலரில் இருக்குது பார்த்தீங்களா, பட்டப்பட்டையா, இது வந்து செல்ஃபின் டேங்க் சொல்லுவாங்க, டேங்க் வெரைட்டிஸ் ஃபிஷ், செல்ஃபின் டேங்க். இது ஸ்கூலாக நல்லாயிருக்கும், கலர் பெருசாகும் போது கலர் சேஞ்சஸ் ஆகும், நல்லா ஃபீட் எடுக்கும், நல்லாயிருக்கும். இதில் வந்து பார்த்தீங்கன்னா பிகாசோ க்ளவுன், நான் அப்ளை சொல்லியிருந்தேன்ல அந்த க்ளவுன், ப்ரீடிங் க்ளவுன் நம்ம இந்தியாவில் பண்ணுறாங்கன்னு, அதில் ஒரு வெரைட்டிஸ் தான் இந்த பிகாசோ க்ளவுன், சாரி பிளாட்டினம். இதாக இருக்குது பிகாசோ, பிகாசோ க்ளவுன் அந்த பெரிய சைஸ் இருக்குது பார்த்தீங்களா, அது பிகாசோ. இந்த ஸ்மால் சைஸ் இருக்கிறது வந்து பிளாட்டினம். பார்த்தது வந்து எல்லோ பெல்லி சிபிஐ க்ளவுன் பார்த்தீங்க, அதில் டபுள் பேண்ட் இருக்கும் பாடியில், இது வந்து 3 லேயர் இருக்கும் பாருங்கள், 1, 2, 3 பேண்ட். ஆமாம், டைல் கிட்ட ஒன்று இருக்கும். இது வந்து கிளர்க்கி க்ளவுன் சொல்லுவாங்க, க்ளவுனில் 3 வெரைட்டிஸ். இது வந்து ப்ரீடிங் நீமோ, நம்ம ஒரிஜினல் நீமோலேருந்து ப்ரீட் பண்ணி அந்த 3வது வகையான ப்ரீடிங் நீமோ இது வந்து. ஆமாம், பெர்க்லோ க்ளவுன் சொல்லுவாங்க, ஓசிலாரிஸ். இது வந்து ஆப்பிரிக்கன் கோரிசிராஸ் சொல்லுவாங்க, ஆரஞ்சு ஒயிட் இருக்குது பார்த்தீங்களா, ஆப்பிரிக்கன் கோரிசிராஸ் சொல்லுவாங்க. மேலே வந்து பார்த்தீங்கன்னா குரான் ஏஞ்சல்னு ஒன்று இருக்குது, அது வந்து குரான் ஏஞ்சல், ப்ளூ லைனில் குரான் ஏஞ்சல். ఇది చూడండి, ఇది కూడా ఒక టైప్ ఆఫ్ ఫిష్ అనమాట. అది క్లర్కి క్లోన్ ఫిష్ వెనకాల చిన్న చిన్న బబుల్స్ కనిపిస్తున్నాయి కదా, అది కూడా ఒక టైప్ ఆఫ్ ఫిష్. అది ఏమంటే, అది ఆ ఒక్క క్లర్కి క్లోన్ ఫిష్ మాత్రమే అలౌ చేస్తుంది అనమాట. ఎందుకంటారా, అది ఆ బబుల్స్కి ఫుడ్ తెచ్చి పెడుతుంది అనమాట, అది దానికి బెడ్ లాగా యూస్ అవుతుంది. అది ఎప్పుడైతే దానితో ఆడుకుంటూనే ఉంటుందో
అప్పుడే అది పెద్దగైతుంది, లేకుంటే అది పెద్దగే కాదు చాలా చిన్నగా అయిపోతుంది, మేబీ అది చనిపోవచ్చు. బ్లాక్ అండ్ వైట్ ఎల్లో, ఇది వంద ఫుల్ అండ్ ఆరెంజ్, ఆరెంజ్ ఇది వంద పాతిగ్నా గోల్డెన్ బటర్ఫ్లై, సారీ డైమండ్ బటర్ఫ్లై, హంబక్ డామ్సన్ ఫోర్ స్ట్రైప్ డామ్సన్ சொல்வாங்க. இது ஒரு வகையான அனிமோனி, ஆமாம் கார்பட் அனிமோனின்னு சொல்லுவாங்க. இதுவும் வந்து பார்த்தீங்கன்னா அந்த பிளாக் அண்ட் ஒயிட் கிளவுன் இருக்குல்ல அதோடைய பெட்டு. வெரைட்டிஸ் ஆமாம், இது அனிமோனில் இது ஒரு வெரைட்டிஸ். இந்த அடல்ட்டு ஃபுல் அடல்ட் சைஸ் இப்போ அந்த செல்ஃபி டேங்க் இந்த சைஸ் வரும்போது இந்த கலருக்கு மாறிடும். அது ஜொனையிலாக இருக்கும்போது எல்லோவாக இருக்கும், பெரிய சைஸ் ஆகும்போது பிளாக்காக மாறி. ఇది కూడా ఒక టైప్ ఆఫ్ యానిమోనీ అంటారు. దీన్ని క్లబ్ యానిమోనీ, గోల్డెన్ యానిమోనీ, శాండ్ యానిమోనీ. ఇది ఒక శాండ్ యానిమోనీ, ఇది ఒక సముద్రంలో కూడా ఒక జీవి అన్నమాట. ఇది ఇది ప్రాణంతోనే ఉండేది, ఇది ఇప్పుడు కూడా ప్రాణంతోనే ఉంది. ఇది వంద పాతిగ్నా బ్లూ డామ్సల్ అప్పుడు సొన్నాల స్టార్టింగ్ 75 రూపీస్ ఇరుకుని అది మాది వంద గ్రే ఎల్లో డేల్ డామ్సల్ అది బ్లూలో ఇరుకు అది గ్రే కలర్లో ఇరుకు అంత డామ్సల్లో ఇది ఒక వెరైటీస్. ఇది లయన్ ఫిష్, సింహం ఫిష్ అని కూడా అంటారు. ఇది చాలా అగ్రెసివ్. ఎందుకు అగ్రెసివ్ అంటారంటే ఇది చిన్న ఫిష్తో ఉండాలంటే చిన్న ఫిష్ని అన్నీ చంపేసి తినేస్తుంది, అందుకే ఇది ఎప్పుడు పెద్ద ఫిష్తోనే ఉండాలి. చాలా పాయిజనస్. ఎందుకు పాయిజనస్ అంటే అటు సైడ్ ఇటు సైడ్ పైన దీనికి ముళ్ళులు ఉంటాయి, టచ్ చేస్తే తొందరగా చనిపోతారు ఇది. సో ఇది చాలా పాయిజనస్ ఫిష్. ఇది హాక్ ఫిష్, డయానా హాక్ ఫిష్ అని చెప్వాంగ. హాక్ ఫిష్ ఒక ఫ్యామిలీ వెరైటీ వస్తుంది. அது சிக்ஸ் லைன் ராஸ், ராஸ் ஃபேமிலியில் அது ஒரு வகையான சிக்ஸ் லைன் ராஸ்ன்னு சொல்லுவாங்க.